ก่อนสมัยพุทธกาลมาแล้ว ก่อนเมื่อพระพุทธเจ้าประสูตินั้น คนในสมัยนั้นมีศาสนา ถือเป๋นคนอย่างคนอย่าง แบ่งคนเป๋นชนชั้น จั๊นสูง จั๊นก๋าง จั๊นต่ำ จั๊นสูงนี่เรียกว่าเจ้าฟ้าพระมหากษัตริย์ ปกครองบ้านปกครองเมือง จั๊นต่อมาเปิ้นฮ้องกั๋นว่าพราหมณ์ ผู้เป๋นครูบาอาจ๋ารย์ แล้วก็จั๊นต่อมาเรียกว่าแพศย์ แพศย์นี้คือหากิ๋นต๋ามความฮู้ของตนเอง เช่น ก๊าขายกา ทำเกษตร ทำสวนกา อุตสาหกรรมต่างๆ นี่เป๋นแพศย์ อันสุดท้ายเปิ้นฮ้องว่าสูท หมู่นี้บ่ได้อาศัยมันสมอง อาศัยก๋ำลังก๋าย ทำงานฮับจ้าง เป๋นฮับจ้างเปิ้นล้างถ้วยล้างจ๊อนกา ซักผ้าซักครัวกา ฮับจ้างบกสวนหื้อเปิ้นนี่กา ฮับจ้างกู้อย่าง ขายแรงงานว่าเต๊อะ เปิ้นแบ่งเป๋นจั๊น เป๋นจั๊น เป๋นจั๊น เพราะฉะนั้นครูบาอาจ๋ารย์นี่เปิ้นเทิดทูนไว้เป๋นอันดับสอง แต่วิถีพุทธของเฮานี่เอาป้อเอาแม่ก่อน แล้วก็ครูบาอาจ๋ารย์ เพราะป้อแม่เป๋นผู้หื้อกำเนิด หื้อจีวิต หื้อร่างก๋าย ครูบาอาจ๋ารย์เป๋นผู้หื้อวิชาความฮู้ เฮาอยู่ได้กิ๋นได้ตึงวันตึงวัน เพราะครูบาอาจ๋ารย์เปิ้นสอน ตรัสรู้เองโดยชอบ มีพระพุทธเจ้าคนเดียวในโลกนี้ คนใดฮู้เอาคนเดียวนี่นะ มีองค์เดียวนะ แล้วก็ฮู้อย่างจีรังยั่งยืนตวย ฮู้อย่างเฮาฮู้กั๋นตึงวันตึงวันนี่มันเรียกว่าจินตมยปัญญา พิจารณาเอาแค่อย่างเดียวนะ คือเซาะว่าหากิ๋น แป๋งล่วงกา แป๋งกับดักกา แป๋งหมู่เนี้ย แป๋งแห แป๋งจ๋ำหมู่นี้ เกิดขึ้นมันสมองคนเดียว เป๋นวิชาตี้บ่จีรังยั่งยืน ทำลายกั๋น แต่ความฮู้ของพระพุทธเจ้านี่ฮู้ชนิดตี้ว่าบ่มีพิษบ่มีภัยเลย สบายสบายเลย เหมือนกับป๋ากระป๋อง สำเร็จรูปเลย เปิดฝากิ๋นได้เลย ธรรมะในพุทธศาสนา วิชาอย่างอื่น เป๋นวิชาตี้จะต้องไปเซาะป๋าเหียก่อน เอามาต้มมาแก๋งเหียก่อน ใส่ขี้มันเหียก่อน ใส่พริกใส่เกลือเหียก่อน แต่วิชาของพระพุทธเจ้านี่เป๋นวิชชา วอสระอิ ชอช้าง แล้วก็ชอช้างสระอา วิชากับวิชชานี่บ่เหมือนกั๋น พระพุทธเจ้านี่เป๋นวิชชาจรณะสัมปันโน ผู้เถิงพร้อมด้วยวิชชาจรณะ แต่เฮาตังหลายบ่เอาเถิงขนาดนั้น เพราะยังเป๋นปุถุชนอยู่ เป๋นกัลยาณชน เป๋นสามัญชนอยู่ เอาแค่วิชา วันนี้ตุ๊ลุงจะนำเอากำบ่าเก่า กำบ่าเก่าตี้ว่านี้ เฮาก็ได้ยินทั่วๆ ไปแล้ว มันติดปากบ่ดาย มันบ่เข้าเถิงจิตเถิงใจ๋ เปิ้นว่าอย่าไปปึ๊ดขอนหาจะเข็บ อย่าไปปึ๊ดขอนหาจะเข็บ หมายความว่าจะเข็บอยู่ปื๊นขอน จะเข็บนี่เป๋นสัตว์ตี้มันบ่ดุ บ่ซวก บ่ก้าหยัง แต่มีปิ๊ด มีไหม มันมีปิ๊ด มีไหม ถ้ามันขบแล้ว เยี่ยวเข้าใส่แล้ว วันนั้นวันค่ำคืนฮุ่ง เปิ้นว่าค่อยขวบก่อน มันเถิงจะหาย ยังบ่หายดี แต่ยังซ่าๆ อยู่ ถ้าจะเข็บขบละ มีคนเฒ่าคนนึ่งเป๋นคนไทย เปิ้นชอบเยียะสวน เปิ้นเอาหญ้า เอาหญ้านี่หมายความว่าบ่ใจ้เอานะ เอาหญ้าออกจากต้นไม้ จะเข็บอยู่ในหั้นขบมือเปิ้น โอ้ บ่เอาหยังสักอย่างอะ ขี้มูกไหลน้ำลายย้อย ไห้อยู่หั้นน่ะ อึก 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 จ๋ำลูกมันไปเซาะขอ คนแต่ก่อนนี่มันเปิ้นบ่มีโฮงพยาบาลอย่างบ่าเดี่ยว ไปแก้ปิ๊ดแก้ไหม ไล่ขอเปิ้นมาเป่า มีคนคนนึ่งซึ่งเป๋นคนขี้อู้เหีย เปิ้นว่า โอ้ ปวด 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 ต๋าย ต๋าย ปวด ปวด ต๋าย ต๋าย มีสองตั๋วกั๋นโน่ ขบมือแล้วก็เก๊าแฮ้ปู๊นแหมกำ งัด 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 ไปได้คนบ้านเฮาเนี่ยกะ ไปเป่าหื้อ โอ้ นี่ยังดีกะ ป้อนายยังทนได้อีกเหรอ คนนั้นคนนี้ ผมไปเป่าหื้อไห้อย่างลูกต๋ายเมียต๋ายกำเดียวเอาแล้ว ไห้อึก อึก อึกแล้ว น้ำต๋าร่วงพึก พึก พึกแล้ว แนะนำตึงบ่ได้ แนะนำคนอื่นยังไห้ ตั๋วเองไห้ละ ไห้อึก อึก อึกแล้ว จะเข็บมันมีปิ๊ดมีไหม อู้เถิงจักเข็บนี่ก็ดี แมงป่องก็ดี มันมีปิ๊ดมีไมของมันเป๋นเครื่องประกั๋นตั๋ว คนเฮาเกิดมาตึงเจ้นตึงจาตินี่ จะต้องมีอย่างหื้อได้เป๋นปิ๊ดเป๋นไมของตั๋วเอง อย่าไปหื้อคนอื่นลูบคม ลายมันมี ถ้าบ่มีปิ๊ดบ่มีไมสักอย่างนี่ บ่มีอย่างป้องกั๋นตั๋ว อย่างนั่งฟังบ่าเดี่ยวเนี่ย ก่ำลังเซาะหาปิ๊ดหาไม เปื้อจะมาป้องกั๋นตั๋ว เฮามีความฮู้เหียแล้ว ได้ฟังตุ๊เจ้าเตสน์ต๋ามในวิทยุ ทุกสถานีเวลานี้ เอาปิ๊ดเอาไมมาใส่ตั๋ว เปื้อจะได้สะสมความฮู้ จักเข็บมันอยู่ดีๆ แล้วไปปึ๊ดหามันกำเดียวมันมาจี้หัว มันเจ็บ มันแสบ มันปุด มันบ่ม่วน ซ้ำเก่าซ้ำใหม่อยู่หั้นละ เยียะก๋านหยังก็บ่ได้เยียะละ วันเต้าใดก็เยียะบ่ได้ ขายครัวก็ขายบ่ได้ มันเจ็บมันปวด เสียเวล่ำเวลา ข้อนี้เปิ้นว่าคล้ายๆ กับเหมือนเมื่อตะวาน่ะ ไปค้นกำเก่า เฮาฮู้ว่ามันเป๋นปิ๊ดเป๋นไมอยู่หั้นแล้ว เฮาไปค้นหามัน เอามาผิดหัวกั๋น เถียงหัวกั๋น จ๋นเข่นจ๋นฆ่า เปิ้นว่าต๋ายเปื้อความ เปื้อซ้ำ ไปซ้ำไปเติมกั๋น เฮาฮู้ว่ามันเป๋นพิษเป๋นภัยแล้ว มันเป๋นศัตรูกั๋นแล้ว จะไปเอามาใก้กั๋น อึ่งกับเม้า จิ๊นเน่ากับหนอน งูกับปังปอน บ่ควรตี้ใก้ อย่าไปเซาะหามัน มันเป๋นพิษเป๋นภัย เป๋นไมกับกั๋นแล้ว หื้ออยู่กั๋นคนตี้คนตาง อย่าไปเซาะหามัน ถ้าไปเซาะหามันแล้วเอาแถมแล้ว อยู่บ่ดายบ่ดายนี่ไปเซาะถามเมื่อ เปิ้นว่า กั๋นเดียวได้เยียะแล้ว อยู่บ่ดายบ่ดายมันเป๋นหยังก็บ่ได้ถามเมื่อถามหมอหยังอะ ถามหั้นถามนี่ โอ้ ดวงก่ำลังแฮงเน่อ หื้อไปตานขันข้าวเน่อ หื้อเจ้ากรรมนายเวรเดี๋ยวก็จะถูกหวยอะ ปึ๊ดขอนหาจักเข็บ ได้เสี้ยงกะตางย่อยแถมละ ก้าคูยังบ่ปอก้าหยังแถม คนมันบ่ถูกบ่ลงกั๋นนั้นแล้ว จะไปประชดประชันกั๋น จะไปเปิดหาเรื่องหาราวกั๋น ไปเซาะหาเรื่องหาราวมาผิดมาเถียงกั๋น อันนี้ฮ้องว่าปึ๊ดขอนหาจักเข็บ หวยซื้อเมื่อใดก็ตึงบ่ถูกอยู่หั้นแล้ว ถ้ามันถูกมันตึงถูกเมื่อใดบ่เบา ปิ๊กมาซื้อแถม ก็เสี้ยงไปแถมอะ บ่ได้สักบาท เดือดตวยแถม ถ้าตึงบ่มีโจ้คในก๋านเสี่ยงนะ ก็ตึงฮู้ตั๋วอยู่ ล่นไปซื้ออยู่ ยืมเงินยืมทองเปิ้น โจ้คดีมาไปได้ตี้อื่น เอามา ซ่ายเปิ้นแล้วหมดแล้ว อ๋อ เอาเข้า เอาเข้า ล่นไปยืมเปิ้นแถมเมาะ ขี้เปอะปอกหางหมูขึ้นติ๊กๆ จ๋นเป๋นคนล้มละลาย เปิ้นว่าเสือตั๋วว่าเป๋นพระเจ้าล่นไปหา ปืดขอนหาจักเข็บ ถ่านไฟเก่าขี้เถ้ายังมี จะไปค้นหา จะไปปืดหามัน ดับดีสี่ขาไว้เหีย อยู่ไปสร้างอันใหม่ เรื่องเมื่อใดเมื่อเบามาแล้วเอามากึ๊ด กำเดียวโขดแถมละ มิ่งแถมละ เรื่องดีๆ เปอะเลอะเปอะเต๋อ เฮายังบ่เอามากึ๊ดมาเล่า ไปปืดหามัน กำเดียวมันขบหัวไห้โง่โง่ๆ แถมละ กำไทยว่าเจ็บแล้วต้องจำ จ๋ำไว้ จะไปใก้ไปก๋ายมัน จักเข็บมันตึงปิ๊ดมือไมอยู่หั้นแล้ว มันจะปิ๊กมาจ้วยเหลือเฮา อะหยังเฮามันตึงบ่ได้แล้ว เป๋นหนี้เป๋นสินเปิ้นใจ๊หื้อเปิ้นเหีย หมดเรื่องหมดราวแล้วก็ย้างละ อดมื้อกิ๋นมื้อเอา จะไปเซาะหาเรื่องหาราวหาตั๋วกำเดียวกั๋นนะ ตึงตี้ว่าแกว่งตี๋นหาหนาม แกว่งตี๋นหาเสี้ยม กำเดียวไปโดนมาแถมละ เดือดร้อน มันบ่ถูกบ่ลงกั๋นก็บ่ถูกบ่ลงกั๋นนะ ไปกระทบกระเทือนหยังกั๋น จะไปว่าหยังหื้อกั๋น ผัวก็จ้าง เมียก็จ้าง กำกำเนี้ย ถ้าอู้ออกมาบ่ได้ก็ผิดหากั๋นเมื่ออั้นน่ะ ตี้เขาว่าบ่ติดตานขันข้าวหื้อผัวเนี่ย ผัวบ่ได้กิ๋นเนี่ย บ่ใจ้ มันได้กิ๋น แต่ว่าผัวใหม่มีหั้นกกงกแกะ แล้วไปตานขันข้าวหื้อผัวเก่าหื้อมันฮู้ มันก็ยังขางอยู่นะ ผัวปะเผาแล้วมาได้มาเบา ผัวเก่าไปตานขันข้าวหื้อยังขางอยู่ เพราะฉะนั้นใค่ตานก็ไปลักตาน จะไปหื้อมันหัน ก็มันขางอยู่หั้นแล้ว แล้วก็แถมวันก็ไปตานแถมเนี่ย เอาเรื่องเก่ามายุ่งแถมเมาะ ขี้เก่าขี้เดิม แล้วก็แล้วไป อดีตคืออดีต เป๋นกำฝัน ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายได้ฟังฉบับรากหญ้า เพราะคนบ่ได้กึ๊ด เมาไปอู้เรื่องสวรรค์ เรื่องนิพพานปู้น เรื่องอะหยังปู้น หญ้าปากคอกนี่ งัวควายบ่ใค่กิ๋น ความจริงหญ้าปากคอกนั้นมันจัดงามอะ ตุ๊ลุงนี่เตสน์แบบหญ้าปากคอกเนี่ย งัวควายตั๋วใดฉลาดฉลาด บ่ถ้าไปไก๋อะ เสี้ยงเสือเสี้ยงหมีขบหื้อบ่ได้ แบบหญ้าปากคอกเนี่ย คนเฮาตึงวันตึงวันนี้ ก้าศีลห้านี่ยังฮักษาบ่เสี้ยง เอาไปอวิหา อัตตปา สุทัสสา สุทัสสี อกนิฏฐา ขึ้นพรหมไปใหญ่ติ๊กๆ มันบ่ใค่ฮู้เรื่อง ตี้ตุ๊ลุงนำมาเสนอนี่ฮู้เรื่องดี อย่าไปปึ๊ดขอนหาจะเข็บ ระยะนี้เป๋นระยะตี้เฮาก๋ำลังฉลองพระเจ้าแผ่นดิน เปิ้นครองบ้านครองเมืองได้ 60 ปี๋ ตุ๊ลุงได้นำเอาพระเจ้าแผ่นดินครองราชย์มาได้ 60 ปี๋ได้จาใด เพราะว่าบ่ใจ้ว่าปกครองประเทศชาติบ้านเมืองด้วยอาวุธ ได้หอกได้ดาบ เปิ้นบอกว่าปกครองด้วยธรรม ได้นำเอาทศพิธราชธรรม 10 ประก๋านมาเสนอหื้อปี้น้องตังหลาย ใผใค่ฮู้ใค่หลวก จ๋ำบ่ได้ก็จดเอาไว้เน่อ ข้อตี้นึ่งว่าทาน คือก๋านให้ ข้อตี้สองคือศีล ก๋านสำรวมกายทวาร วจีทวาร ข้อตี้สามว่าปริจาคะ คือก๋านบริจาค ข้อตี้สี่ว่าอาชวะ แปลว่าความซื่อตรง ข้อตี้ห้าว่ามัทธวะ แปลว่าความอ่อนโยน ข้อตี้หกว่าตปะ คือก๋านทำความเพียรเผากิเลส ข้อตี้เจ็ดได้ออกเสนอเมื่อตะวาว่าอโกธะ ความไม่โกรธ และข้อตี้แปดวันนี้ว่าอวิหิงสา ความไม่เบียดเบียน แปลว่าความไม่เบียดเบียน ได้แปดข้อเน่อ จะอธิบายข้อตี้แปด เวลาก็น้อยไป น้อยไป เหลือสัก 9 นาที 10 นาทีเหียแต๊ อวิหิงสา ออ่าง วอแหวนสระอิ หอสระอิ งองู หิง สอเสือสระอา อวิหิงสา ความไม่เบียดเบียน พระเจ้าแผ่นดินนี่บ่เบียดเบียนใผ ปกครองด้วยธรรมเถิงอายุเถิง 80 ปี๋เข้ามานี้แล้ว ครองราชย์ได้ 60 ปี๋ บ่มีมละ บ่มีมลทินหยังสักอย่าง เพราะเปิ้นปกครองด้วยธรรม ในสมัยโบราณนั้น ยุคปกครองแบบพระเจ้าแผ่นดินปกครองประเทศราชบ้านเมือง เปิ้นไล่ปราบปรามบ้านน้อยเมืองใหญ่ เอามาเข้าในเขตปกครองของตั๋ว บ่ว่าจาติใดเจื๊อใด เอาอยู่ในความปกครองของตั๋วเอง ปกครองแบบสมบูรณาญาสิทธิราชย์ ได้เขตได้อาณาจักรนักเต้าใดดีเต้าอั้น เอามาเป๋นข้าทาสบริวารของตั๋วเอง ดังตี้เฮาจะหันว่าเจ้าฟ้ามหากษัตริย์แต่ก่อนไปไล่ขึ้นไปเปียตังเหนือปู้น ไปได้จาวเมืองวะ เมืองลวง เมืองยอง เอามาบ้านเฮา เมืองเลน เมืองสาด เอามาบ้านเฮา เอามาเป๋นทาสบริวาร พระเจ้าแผ่นดินเฮานี่ไปบ่ไปเบียดเบียนอย่างอั้น ไล่ฆ่าคนผู้คนตังหลาย แล้วก็เอามาต้อนมาเป๋นข้าศึก เอามาอยู่ในอาณาจักรไทย ก็เลยเป๋นเหตุหื้อลูกหลานตึงวันเนี่ยเกิดเดือดร้อนกั๋นยุ่งกั๋น เหมือนเอาไข่เป็ดหื้อไก่ฟัก แม่มันอยู่ตี้นึ่ง ลูกมันอยู่ตี้นึ่ง ลองผ่อเต๊อะ เอาไข่เป็ดหื้อไก่ฟัก ฮ้องกุ๊ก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 อย่างใดก็มันตึงบ่คืนมา เพราะว่ามันบ่ใจ้ไข่ของตั๋วเอง ไปไข่ของคนอื่น แล้วเอามาฟัก แม่มันอยู่บนบกปู้น ลูกมันลอยน้ำปู้น เป๋นอย่างเอี้ยตลอดเวลา บ่ว่าเจ้นใดจาติใดปราบปรามตึงบ่ลง แต่คนตังเหนือเฮานี่มันได้รับอิทธิพลจากพระพุทธศาสนาใจ๋อ่อน แต่ก่อนนี้เฮาปกครองของเฮาอย่างสบายๆ เปิ้นมาไล่มาปราบมาปรามเอาเป๋นอาณาจักร เฮาก็เลยว่าอาณาจักรล้านนา กิ๋นก็บ่เหมือนกั๋น อู้ก็บ่เหมือนกั๋น เฮาว่าดอย เปิ้นว่าภูเขา เปิ้นว่าสะเดา เฮาว่าสะเลียม เปิ้นว่ากระเทียม เฮาว่าหอมขาว เปิ้นว่ากะเพรา เฮาว่าบ่าก้อมก้อเอี้ย มะละกอเป๋นบ่ากล้วยเต้ด ผักกระเฉดก็ผักหนอง ฟักทองก็ฟักแก้ว เขี้ยวแปลว่าฟัน ขันแปลว่าสลุง กระบุงแปลว่าขี้เปียด น่าเกลียดก็ว่าน่าจัง ตั้งก็ว่ายอง มองก็ว่าผ่อ รูปหล่อก็คือรูปงาม ตามแปลว่าตวย ขโมยเป๋นโจร ตะโกนเป๋นฮ้อง อีน้องคือเด็ก เล็กคือน้อย คอยคือถ้า ฟากหน้าก็ฟากโน้น โดนตี๋ก็โดนบุบ หยุบก็ว่าจับ มีดยับก็ว่าตะไคร้ อะไรก็ว่าอะหยัง ถังแปลว่าน้ำคุ อู้ก็ว่าคุย มุยก็ว่าขวาน นานก็ว่าเมิน เกินก็ว่าล้ำ ลำก็คืออร็ดอร่อย อีกหน่อยแปลว่าน้อยเดียว เกือบแผวก็เกือบเถิง เซิงตึง แป๋คนเดียว แป๋คนเดียวมันเต๊อะ เนี่ย มันบ่เหมือนกั๋น เอาไก่เป็ดมาหื้อไข่ฟัก ทำนองเนี้ย แต่พระเจ้าแผ่นดินของเฮานี่มีความเพียร แล้วก็มาอวิหิงสา บ่เบียดเบียนใผ มีหื้อกับหื้ออยู่ตลอดเวลา กษัตริย์ต่างๆ ตี้ผ่านมานั้น อายุเปิ้นบ่ยืนเต้าใด แล้วก็ก๋านครองราชย์ก็บ่ยืนเต้าใด เพราะเปิ้นไปไล่ปราบปรามบ้านน้อยเมืองใหญ่ อย่างแต่ก่อนเนี่ย จ๋นพระเจ้าแผ่นดินได้ต๋ายขำคอจ๊างก็มี บ่เถิงเวลาตี้จะต้องสวรรคต เพราะว่าไปไล่เอาประเทศราชบ้านน้อยเมืองใหญ่เข้ามาอยู่ในตั๋ว เอาไก่ไข่เป็ดหื้อไก่ฟัก มันก็ต้องอย่างอั้นตลอดเวลา เพราะมันบ่ใจ้แม่ของมัน แม่มันลงน้ำบ่ได้ อยู่บนก็กุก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  พระเจ้าแผ่นดินเปิ้นบ่เบียดเบียนใผ ถือพุทธภาษิตตี้ว่า อัพยาปัชชัง สุขัง โลเก ก๋านไม่เบียดเบียนเป๋นข้าศึกในโลก สุขัง โลเก ก๋านไม่เบียดเบียนเป๋นความสุขในโลก อยู่ปอใผปอมัน บ่เบียดเบียนใผ บ่โลภบ่อำของใผ บ่โลภคะนา บ่กาต๋าฝั่งใผ กิ๋นของใผของมัน เยียะของใผของมัน เรียกว่าพอใจ๋ อยู่สันโดษ กับประเทศเฮานี่พัฒนายังบ่กุ้มอยู่แล้ว แต่พระองค์เฮาของเฮาเนี่ยบ่เบียดเบียนใผ มีแต่หื้อกับหื้อ ปะตี้ไหนอินดูสงเคราะห์จ้วยเหลือคนตุ๊กข์คนยาก คนมั่งมีศรีสุขก็จ้วยเหลือ ตะเลี่ยเกลี่ยก่ายกั๋น ลุ่มๆ ดอนๆ มันจึงเป๋นธรรมชาติ ผ่อดอยกา ทะเลกา มันคนละเรื่อง ดอยก็สูง ทะเลก็ต่ำ คนเฮาก็มีสุขสุขสุขตุ๊กข์ตุ๊กข์ แต่พระองค์บ่ได้จ้วยเหลือคนสบาย ไปจ้วยเหลือคนตี้มีความตุ๊กข์ปู๊น อันเนี้ยบ่เบียดเบียนใผ ก๋านเบียดเบียนกั๋นนี่มันเดือดร้อน ตุ๊ลุงได้นำมาเล่าว่าคนเฮาอยู่ตวยกั๋นตึงวันตึงวันเนี่ย เหมือนจิ๊กกุ่งอยู่ในฮ้อย ลองไปถามจิ๊กกุ่งกู้ตั๋วเต๊อะ ตี้เขาขุดได้เอาฮ้อยคอไปตี้ไหน ปู๊นน่ะ เต๋าไฟปู๊นกู้ตั๋ว กันบ่เป๋นน้ำพริกก็ทอด จุบแป้งทอด เข้าปากมนุษย์หมด คนเฮานี่ไปตี้ไหน อนาคตไปหน้า ก็ไปหั้นหมดอะ ปะเหี้ยวปู๊นหมด ในวิถีพุทธนี่ใจ๊เผาเอา เพราะว่ามันบ่เปืองตี้ เอาไปฝังหั้นฝังนี่มันเปืองตี้ ต้องซื้อตี้ซื้อตาง คนมันนักขึ้น นะ วิถีของพุทธศาสนานี่เผา เอาวิถีของพราหมณ์ในประเทศอินเดีย ตี้แม่น้ำคงคาตึงวันนี่เผาได้ 3,000 กว่าปี๋มาแล้ว ไฟมันตึงบ่ดับสักเตื้อ เผาตึงวัน เมื่อค่ำเมื่อคืนก็เผา เมื่อวันก็เผา คนเฮาก็อันน่ะ ไปหาปะเหี้ยวเหมือนกั๋น กู้คนเฮาอยู่ตวยกั๋นตึงวัน อยู่ม่วนๆ บ่ดีกา ไปจุจุจิจิกั๋น ว่าหื้อกั๋น มันตึงไปปะเหี้ยวกู้คนน่ะ เหมือนจิ๊กกุ่งอยู่ในฮ้อยน่ะ จิ๊กกุ่งอยู่ในฮ้อยไปผ่อเต๊อะ มันจะไปเต๋าไฟเหมือนกั๋นกู้ตั๋ว จิ๊กกุ่งบางตั๋วนี่ตึงบ่อยู่ดีลง อยู่ในฮ้อยหั้นละ ไปตี้ไหนตึงบ่ได้ ดีดกั๋นหั้นน่ะ แป๊บ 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 เหลือขาเดียวขานึ่งล่อนไปแล้วก็ดีดกั๋นอยู่ โอ๊ย ไปเยียะอย่างอั้นอย่างล้ำเหลือ ไปค้ำขาราวีกั๋นเนี่ยหยัง เมียเป๋นฝ่ายตี้มันอ่อนแออยู่หั้นแล้ว อ่อนแออยู่หั้นแล้ว ตั๋วเป๋นผัวเมาเหล้าเข้าบ้านมา ตี๋เมีย บุบเมีย ไปเยียะหื้อเปิ้นเยียะหยัง หน้าปูดหน้าเป่า เมียมันบ่ใจ้ตุ๊กต๋าโล มันของมีจีวิตจีวา เปิ้นล่นแล้ว เปิ้นกั๋วหั้นแล้ว กั๋วต๋ายหั้นแล้ว ไล่ซ้ำเปิ้นอยู่ ไปเยียะหยังอย่างอั้น ลองกึ๊ดใจ๋ผ่อเต๊อะ ต๋าเปิ้นต๋าตั๋วเฮา เปิ้นก็กั๋วต๋าย ตุ๊ลุงเกยทดลองมา หมาในวัดนี่ จ้างเอามือบีบฮูดัง มันแง่งเข้าใส่ กองมันแง่งเข้าใส่ เฮาก็โขดมัน แล้วก็มีหมาตุ๊กต๋าตั๋วนึ่ง ตี้เขาซื้อมาถวายวันเกิด เป๋นตั๋วเปิ้ง บีบจาใดมันก็บ่แง่ง โอ้ เฮามากึ๊ดใจ๋เอาละ ตั้งหั้นมาก็เฮาก็เลยบ่บีบฮูดังหมา มันเจ็บลูก มันก็แง่งเข้าใส่ แล้วเฮาไปโขดหื้อมันแถม แล้วเฮาบีบฮูดังตั๋วเก่าเฮากอยกะ มันเจ็บลูก หมาตุ๊กต๋านี่มันบ่เจ็บลูก บีบจาใดก็จ้าง มือจ๋นปอแป๊บ มันก็บ่ฮ้อง มันบ่มีจิต บ่มีใจ๋ลูก คนเฮาอยู่ตวยกั๋นตึงวันตึงวันเนี่ย ไปเบียดไปบังกั๋น ก๊าขายอะหยังก็แข่งกั๋นหยังกั๋น กั๋วกั๋นได้ล้ำได้เหลือ สะปะสะปื้น เป๋นอกุศล เป๋นกิเลสเน่อ ทำหื้อบ่ม่วนอกบ่ม่วนใจ๋ สตางค์ยังมีหั้นอยู่แล้ว มาโขดหื้อคนแถม เอานั้นจ้งใส่กั๋น นี้จ้งใส่กั๋น โยนหั้นโยนนี่ จะไปเยียะนะ เจื้อตุ๊ลุงเต๊อะ อยู่ปอใผปอมันเต๊อะ จะไปเบียดเบียนกั๋น มันเหมือนกั๋นกู้คนกู้คน เฮาตึกเต๊อะ อย่างจะจิกกุ้งอยู่ในฮ้อยหั้นน่ะ ตุ๊ลุงนำมาเสนอนะ เสนอหื้อพิจารณา ต๋าเปิ้นต๋าตั๋วน่ะ ต๋าตั๋วพ่องเป๋นจาใด ต๋าเปิ้นพ่องเป๋นจาใด มันบ่เหมือนกั๋น คนเฮานี่ ตึงสองกำเนี่ย ปืดขอนหาจักเข็บ กับมันเนี่ย เบียดเบียนตี้พระพุทธเจ้าเปิ้นทำ พระเจ้าแผ่นดินเปิ้นทำมาเนี่ย อวิหิงสา ไม่เบียดเบียนใคร อยู่ปอใผปอมันนั้นเต๊อะ ขวดน้อยก็ใส่น้ำได้น้อย ขวดใหญ่ก็ใส่น้ำได้นัก มันตึงอยู่อย่างสบาย ลองเจื้อเต๊อะ ลองอยู่อย่างสบายสบาย บ่กึ๊ดเบียดเบียนใผ บ่กึ๊ดจังใผ ปอใผปอมันหั้นน่ะ เมินเข้าเมินเข้าก็ไปหาไปเหี่ยวกั๋นหมดอะ คนตุ๊กข์ก็จ้าง คนรวยก็จ้าง เจ้าฟ้ามหากษัตริย์ คนบ้านนอก คนในเวียง เหมือนกั๋นหมด อยู่อย่างสบายสบาย วันนี้ วันนี้ก็แล้วไปละ บ่ต้องเซาะหากรรมหาเวรเข้าใส่ตั๋ว บ่เบียดเบียนใผ มันเหมือนกั๋นกู้คนกู้คนน่ะ มีหมาตั๋วนึ่ง อยู่บ่ดายบ่ดาย แต่นั่งผ่อตะวัน นั่งผ่อเดือน เดือนออกเมื่อเจ๊า เมื่อคืน เอ๊ะ กูเป๋นหมานี่ บึดหมอนึ่งเตะ หมอนึ่งถีบ เยียะหยังบ่ดีก็จัดหมาเจื้อหมา เอาไปเตะหมา ขี้คร้านอย่างหมา ลวกอย่างหมา อันใดบ่ดีบ่ดีเอาไปเปรียบหมาหมด ไปนั่งผ่อเดือน ตะวาหนังสือพิมพ์ลง โอ้ เป๋นดีอินดู หมามันตึกหมาหั้นแล้ว เตี้ยวก็บ่มี เสื้อก็บ่มี บ้านจองของตี้ก็บ่มีหยังสักอย่าง เอาน้ำฮ้อนไปลวกเปิ้นแถม โอ้ย หยังจะอั้นล้ำเหลือ อย่าไปเบียดเบียนสัตว์ มันตึกหมาอยู่หั้นแล้ว มันตึงบ่งอกงามไพบูลย์หยังแล้ว จะฮ่ำเฮียนเป๋นเจ้าเป๋นนายยังบ่ปอ เอาน้ำไปหด น้ำฮ้อนไปหดเปิ้น ไปโฮงยาก็บ่ได้ หยังก็บ่ได้ โอ้ย คนเฮาหยังจะอั้น ไปเยียะหยังจะอั้น ยั้งเหียเต๊อะ ปี้น้องเหย มีหมาตั๋วนึ่งนั่งผ่อเดือน มันว่าเป๋นเดือนนี่สบาย เย็นก็เย็น ค่ำมาก็เอาหื้อคนผ่อคนกอย คนก็ยกย่องว่าหน้าผิวเหมือนผิวพระจันทร์ อันใดดีๆ ก็ไปเปรียบเทียบเดือนปะตกปะเสี้ยง แม่พระจันทร์เต็มดวง แม่พระจันทร์อย่างอั้นนะ จันทร์ฉายกา จันทร์จิลากา เฮ้า ใค่เป๋นเดือนดีกว่าฮะ เป๋นหมานี่ตุ๊ก อยู่บ่ดายบ่ดาย น้ำฮ้อนมาหด มันเซาะก้ากิ๋นแต่อั้นน่ะ มันบ่มีมันก็บ่กิ๋น มีมันก็กิ๋น แล้วมันบ่เอาไปใส่ถุงเตี้ยวถุงเสื้ออย่างคนเฮานี่ ใค่เป๋นเดือนฮะ เป๋นเดือน แรงอธิษฐานบุญบารมีมันเก่ามันมี เลยก็ได้ไปเป๋นเดือนแต๊ โอ้ เป๋นเดือนดูตั้งผ่อดูตั้งกอย คนก็ส่องสาธุก๋าน ดีใบ้ดีบอด บางวันใค่ส่องผ่ออะหยังบ่หันแล้ว ก้อนเมฆมาบัง โอ้ เป๋นเดือนยังสู้ก้อนเมฆบ่ได้เตื้อ อธิษฐานมาเป๋นก้อนเมฆ พอได้เป๋นก้อนเมฆแล้ว โอ้ ดูตั้งปิดเดือนนะกะ บางทีจะปิดเดือนบ่หื้อผ่ออะหยัง ลมมาปั๊ดแถมเหมาะ ก้อนเมฆยังสู้ลมบ่ได้เตื้อ เอาตี๋กั๋นตึ้งตั้งตึ้งตั้ง ฟ้าฮ้องฟ้าผ่า สู้ลมบ่ได้ มาเป๋นลมอะ ลมปั๊ดอะหยังลุหลังหมด ลมไต้ฝุ่น ลมอะหยังตี้ปั๊ดตังใต้ปู้น ปั๊ดจ๋อมปลวกบ่ลง ขอมาเป๋นจ๋อมปลวกแล้ว จะบ่หื้อลมปั๊ด อ๋อ มาเป๋นจ๋อมปลวก วันดีคืนดีควายเอาก้นมาถู โอ้ เป๋นจ๋อมปลวกยังสู้ควายบ่ได้ มาเป๋นควายแถม เป๋นของควายก็ดูตั้งสีจ๋อมปลวก บางวันจะสี สีบ่ได้ เพราะว่าเจื้อกมัดไว้ มาขอเป๋นเจื้อกแถม พอได้เป๋นเจื้อกดูตั้งมัดควาย โอ้ สู้หนูบ่ได้แถมเหมาะ หนูมาขบเป๋นก้อมเป๋นแก้ม เจื้อกข้าวเส้นบ่เละบ่เล่นก็ยังขบ มาเป๋นหนูอะ พอได้เป๋นหนูแล้วดูตั้งขบเจื้อก โอ้ แมวหันตี้ไหน ไล่กิ๋นตี้หั้น สู้แมวบ่ได้ มาเป๋นแมว แมวดูตั้งกิ๋นหนู ลงคันกะล่างบ่ได้แถมเหมาะ หมาไล่ขบ ปิ๊กไปปิ๊กมา มาขอเป๋นหมาอย่างเก่า ขอเต๊อะ ปี้เหยน้องเหย เจื้อพระธรรมกำสั่งสอนเต๊อะ จะไปเบียดเบียนใผ หากิ๋นของใผของมัน จะไปว่าหยังหื้อใผ จะไปจู้ไปจี้ใผ อยู่อย่างมีความสุข คนใดมาขอความอนุเคราะห์ก็จ้วยเหลือเหีย บ่มาขอก็แล้วไป จะไปแกว่งตี๋นหาหนาม จะไปเปิดเสื้อ เปิดขอนหาจะเข็บ ใผ ระเจ้าแผ่นดินเปิ้นประกอบไปด้วยอวิหิงสา ไม่เบียดเบียนกั๋น ข้อนี้ตุ๊ลุงจะนำมาเล่าแถมวันพูกเน่อ อวิหิงสานี่นะ ยังมีนิทานเจี้ยม่วนๆ อันเนี้ยตี้เขาว่าตุ๊ลุงอู้ม่วน เตสน์ธรรมม่วน ฟังแล้วมันสบายใจ๋ เพราะว่าเฮาเอากำตี้อยู่ตวยกั๋นม่วนๆ เนี่ย บ่ใจ้ว่าทำลายอย่างเดียวลูก